โศกทุกข์สิ้นไป ตามรอยพระบาทที่ก้าวไกล ไม่หวนกลับสิ้นอัตตา มันค่าคือทางเดินไม่หลงเพลินในชีวิต ไม่เห็นผิดเดินทางผิด กรรมลิขิตขีดเส้นทาง อริยทรัพย์คือเสบียงที่ต้องสร้าง ทางเวิ้งว้างได้ใช้ในท่ามกลาง ศรัทธา ศีล สุตะ อย่าเหินห่าง จาคะบาง พร้อมปัญญาพาเดินทาง จงก้าวเดินในมันค่า พัฒนาสติปัฏฐานสี่เป็นพื้นฐาน สติในกายเวทนาจิต ทำให้ชำนาญปัญญาญาณจะบังเกิดเลิศที่สุด อริยทรัพย์คือเสบียงที่ต้องสร้าง ทางเวิ้งว้างได้ใช้ในท่ามกลาง ศรัทธา ศีล สุตะ อย่าเหินห่าง จาคะบาง พร้อมปัญญาพาเดินทาง จงก้าวเดินในมันค่า พัฒนาสติปัฏฐานสี่เป็นพื้นฐาน สติใน Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Imaṃ cīvaraṃ buddharūpaṃ saparivāraṃ amhākaṃ mayhaṃ bhikkhūnaṃ dutiyampi imaṃ cīvaraṃ buddharūpaṃ saparivāraṃ amhākaṃ mayhaṃ bhikkhūnaṃ tatiyampi imaṃ cīvaraṃ buddharūpaṃ saparivāraṃ amhākaṃ mayhaṃ bhikkhūnaṃ. Sakyaputtassa sirīmato yo imaṃ dhammamadesesi sabbadukkhā pamuccanaṃ. Ye cāpi nibbutā loke yathābhūtaṃ vipassisuṃ, te janā apisuṇā mahantā viriyasattā laddhā hitāya devamanussānaṃ yaṃ namassanti. อ้าว ขออนุโมทนา สาธุ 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 Nibbānapaccayo hotu. สาธุค่ะ สาธุ สาธุ กายเวทนาจิต ทำให้ชำนาญปัญญา